우리는 상관없는데. 조금은 조금 대충 내려가. 이거에는 특히 A자 안 할게. 그냥 턴 들어갈게. 대신 턴을 좀 길게 할 거야. 회전 마무리 정확하게. 그러니까 100%로 여기로 전달이 돼야 되고 벨복이 당연해요. 어머니 당연히 이렇게 톤을 하고 있으면 이거는 어머니 집 가셔서 구워주셔야 돼요. 잘 야, 알았어? 자, 이번에
있으면 여기서 왼발 봐봐. 슬라이드 지금 안 만들어 너네. 슬라이드 뭐라 그랬어?
만만하게 이렇게 하면 돼. 역시 형만도 소리 안 지르려고 했는데.
부장님. 쭈글쭈글거리니까 이제. 그리고 조금만 더 데워가지고 조금만 더 수분을 데워주세요. 기다렸다가 진행을 한 1초, 2초 하세요. 그 다음에 내가 밟아서
밟아서 그 다음에 이런 식으로 이렇게 들어가야 돼, 이렇게. 다운하고 다운하고 내려가고. 자 갑니다. 가시죠. 저기 또 있네. 여기 또 있어. 잘했는데 양발이 2시에 양발이 2시에 옆으로 와야 돼. 알겠지? 이거는 앞에 있어.